안녕하십니까, 정인태입니다. 냉장고를 부탁해 이 논란에 이 김민석은 대통령은 1인 다역이 필연적이다, 이런 헛소리를 했습니다. 정말 기가 막힌 일이 아닐 수가 없어요. 네, 일단은 저 윤석열, 김건희가 왜 지금 깜빵에 들어가 있습니까? 한학자, 통일교 저 황제 같은 저 교주, 그리고 하늘궁 저 허경영이, 오주만물 창조신화 그러죠. 정명석이 저 메시아라고 떠들어댔던 저자들이 왜 감옥에 가 있습니까? 옆에서 이건 아닙니다 라고 말하는 사람이 없는 거예요. 아부꾼들만 넘쳐나고 간신배들만 넘쳐나고, 그리고 이건 아닙니다, 목에 칼이 들어와도 이건 아닙니다 라고 말을 못하는 거죠. 정말 심각한 문제가 아닐 수 없어요. 지금 정상만 이 마비 사태뿐만 아니라 뭐 합의문이 필요 없을 정도로 이 협상이 잘 됐다 떠들어댔는데 그거 왜 사과 안 합니까? 왜 거짓말했어요? 이런 정황, 여기다가 김현진 논란에다가, 그리고 각종 지금 이 특검이나 이 지금 특검 재판, 이런 상황에서 과연 이게 옳은가? 여기에 대해서 벌써 왜 본인들이 대통령이 됐고 왜 본인들이 총리가 되고 이거를 잊어버린 게 아니냐. 대한민국 국민들은 내란 세력 완전 청산과 빨리 경제를 살려달라, 이런 목소리인데 완전히 그냥 정쟁만 일삼는 이런 모습을 보이는 게 아니냐. 심각한 문제가 아닐 수가 없습니다.